이런 겨울에도 피어주겠니. 모두가 곤하게 잠든 밤이야. 괜히 서운한 표정을 지어 손에 다 묶고서 속삭입니다. 과연 며칠 갈 것인가? 입 찍어도 돼? 뭐야? 입 찍어도 돼? 맛있어요? 따봉 해줘. 따봉. 뭔가 뿌이 해줘. 뿌이. 그런가 봐. 도대체 무슨 컨셉으로 할 거야? 오, 귀엽다. 아이고, 아이고. 청소리. 왜? 아, 됐어. 이런 겨울에도 피어주겠니. 모두가 곤하게 잠든 밤이야. 괜히 서운한 표정을 지어 손에 다 묶고서 속삭입니다. 따라따란딴. 벚꽃이네? 짜란.
2km 앞 좌회전하세요. 자기야! 헐 대박이야. 진짜 있네. 헐 진짜네. 어. 헐 대박이다. 헐. 어머. 대박이다. 와 윤슬 봐봐 미쳤어. 와. 이제 여기서 끝낼게 그게 맞는 것 같아 내일 되면 안 찍을 수 있어. 야생말이야? 몰라. 아닌가 봐. 아이고 아이고. 빨리 가봐. 아 근데 예쁘긴 하다. 아 무서운데? 흥분하면 안 돼. 얘네를 자극시키면 안 돼. 말하지 마. 흥분시키지 마. 예쁘긴 한데 너무 무섭다. 대박이다. 기록. 여기다가. 여기? 아.
멋있다. 오. 귀엽다. 저기요. 저 위에. 날씨가 좀 맑아지는 것 같아 진짜. 하늘이 좀 파래졌어. 맛있겠다. 갑자기 또 많이 오는데? 어디에? 지금 빨리 가야겠다. 빨리 가자. 바퀴 이쇼. 어떡해. 버스 왜 이렇게 많아? 오, 오 이쁘다. 이게 아!
오 귀엽다. 오 슈프림 이런 거 엄청 많네. 브이로그를 다 섞은 거야? 내 체질이야. 국물이 끝내줘요. 똑같이 국물이 끝내줘요. 너무 뜨거울 것 같은데? 죽음인데? 역시 난 구운 게 좋아. 구운 게 맛있어? 모카누. 그러게. 왼쪽에 있습니다. 맛있겠다, 맛있겠다. 진짜 맛있어. 전기차를 빌려볼 걸. 전기차? 왜? 왜 이렇게 비가 많이 와? 용두암. 가자. 용두암이 어디야 근데? 뭐가 용두암이야? 어떤 게 뭐가 용이야? 얘가 용이야? 몰라. 용이 어딨지? 뭐가 용이 얘인가? 저기서 사진 찍어야 용인가봐. 그런가? 와 근데 가볼래? 파도 봐봐. 아니 나 되게 내려가고 싶진 않은데. 완전 그거네. 아 여기에 있어서 완전 그건가 보다. 그런가 봐. 예쁘다. 날씨가 근데 하늘이 잿빛이야. 오 비 내린다. 벚꽃비. 고삐. 벚꽃비. 옛날에 산 거 아니야? 맞아.
가지 말자. 안녕 해줘. 안녕. 도주제. 너무 못 드신다. 따라다란딴. 한겨울에도 오, 맛있을 것 같아. 비워주겠니 단면 보여주세요. 모두 가곤 함께 잠든 단면. 밤이야 오, 맛있겠다. 고기 들어가 괜히 있어. 선한 이 정도 뭐. 표정을 지어 손에 담고서 속삭입니다. 새벽이 섭섭해서 마음이 궁해서 어쩔 수 없는 마음을 이해받고 싶었어. 해야 할 말인 건지 하고픈 말인지 이제 여기서 끝낼게. 그게 맞는 것 같아.